ฮะ อ้ายสำลักไปไส สำลักไปดิน อ้ายลักไปดิน อ้ายลักเมือนำปู่ เมือซ่อมรถมาทีเลย ย่างมาได้บ่นี่ คุมแม่หัว คุมหัวไว้ มันฮ้อนแดดนะ ให้อุ้มบ่ บ่ให้อุ้มบ่เดี๋ยวนี้ บ่ให้อุ้มอีก ปอเถอะ เก่งแท้เดี๋ยวนี้บ่ เอา คุมหัวไว้ ไป เออ ฮ้อนแดดแล้วจะงมหัวไว้นะพี่ ไป ย่างตามคันพี่ พาน้องมะนาวไป ไปหาเอื้อยมะนาวไป มาปีนี้ น้องมะนาวเนาะ โอ้ย เห็นน้องมีนาอยู่ นั่งเทิงออกไป เดี๋ยวลุงไปซับอันนั้นก่อนเด้อ สบายดีน้องมะนาว เป็นไงปีนี้ ปีนี้เป็นไงนาดูคำ โล่มบ่ จะตายเนาะ ป้า ตุคำขาด ตุคำไทยก็จนสิตายน้องมะนาวเว้ย เพิ่นดำนากับแจไผแจมันพี่น้องเอ้ยเนาะ ชื่อช่างกันแท้นี่บ่ บ่ น้องมะนาว บ่ได้เครียดกันติ บ่ติ พี่น้องเอ้ยเนาะ มื้ออื่นสิเดินแปลงให้น้องมะนาวกิน มื้ออื่นสิไปตลาดพี่น้องเอ้ยเนาะ เพราะว่ามื้อนี้รถไถตาย บ่ได้ไปพี่น้องเอ้ย ซึ่งว่าสิไปตลาดแลง ซื้อเครื่องมาไว้เนาะ โอเคพี่น้องเอ้ยเนาะ ตัดภาพมา โอ้ย แกงหน่อไม้เนาะ ตุคำแกงหน่อไม้เองเลยมื้อนี้เนาะ จัดการเลยกับสิแกงไก่พี่น้องเอ้ยเนาะนะ สิแกงไก่สู่น้องมะนาวกินมื้อนี้เนาะ น้องมะนาวเนาะ โอ้ น้องมะนาวถ่าอยู่พี่น้อง นี่พี่น้องเอ้ยเนาะ ป้า พี่น้อง ไก่อันนี้เนาะ สิแกงไก่สู่น้องมะนาวกิน ป้าเถอะพี่น้อง จะขึ้นข้าวถามไว้ก่อน กินข้าวเที่ยงแล้วบ่ ข้าวเที่ยงนะ ข้าวเช้านะ ไปดู พุ่น 9 โมง 9 โมง น้องมะนาวไปดำนาป้านะ ไปดำนาป้านะ สองคน 11 โมง 11 โมงพุ้นใด เฮาลงไปตอนเช้าไง กินจนฮอด 11 โมงพุ้นใด ค่ำมาโดด ค่ำก็บ่ขึ้นเลย เอาน้ำพริกแมงดาไปห้อยมันก็เขาก็บ่กินมื้อนี้ ดำ เอาน้องมะนาวลงไปฮอดตอนเช้าก็กินข้าวเช้าจังลงบ่ หรือว่าไง กินข้าวเช้าก่อนจะลง แล้วก็ฮอด 9 โมงก็ขึ้น หรือว่าเที่ยง 12 โมงพุ้นแหละเนาะ เพิ่นแล้ว เพิ่นแล้วติครับ แล้วเพิ่นแล้ว 9 โมง ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุมท้องทับลงในใจ เจอเรื่องร้ายแทบไม่เหลือเรี่ยวแรง แต่หัวใจยังไม่แพ้ ไม่เคยสิ้น กราบทักทายสบายดีและสวัสดีพ่อแม่พี่น้อง ยังคงแกร่ง ทุกคนทุกท่าน เดินหน้าสู้ บ่ว่าจะเป็นพี่น้องฝั่งไทยฝั่งลาวหรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ๋ยเนาะ มาเจอกับพ่อตู้คำมื้อนี้พี่น้องเอ๋ย อยู่ไฮ่อยู่นาคือเก่า มื้อนี้กะ คือตู้คำลงคลิปก่อนหน้านี้เนาะ น้องมะนาวไปหาตู้คำอยู่เฮือนจ๊ะเอเลยพี่น้อง เพิ่นไปเอาผักอีตูไปมาเล่นน้ำเพิ่นว่าเนาะ กะมาว่ามาหากับตู้คำมาบอกข่าวดีสิมาดำนาซอย แล้วเพิ่นก็มาอีหลีพี่น้องเอ๋ยเนาะ ตู้คำกะ ทั้งมีข่าวดีและข่าวร้ายพี่น้องเอ๋ยเนาะ ตู้คำกะ รถไถนาเดินตาม หรือว่าคูโบต้าของตู้คำเนาะ ได้เสียพี่น้องเอ๋ยเนาะ หรือว่าโครงมันพังพี่น้องเอ๋ยเนาะ ก็เลยไปยืมรถน้าบ่าวมาไถ สบายดีน้องมีนา น้องมีนา สบายดี งอนพี่น้องเพิ่นงอน ตู้คำมาแต่บ้านลืมซื้อขนมมาให้เพิ่นงอนเนาะ เอาคุมดีๆ หัวนะ คุมดีๆ เด้อ เออ มันแดดนะ มันแดดนะ ไปๆ ผู้พี่น้องเอ๋ยเนาะ น้องมะนาวมาดำซอย มื้อนี้มีข่าวดีพี่น้องเอ๋ยเนาะ และก็มีข่าวร้ายมานำพร้อม มีข่าวดีย่อมมีข่าวร้ายเนาะ สองสิ่งนี้มันไปคู่กันพี่น้องเอ๋ย บางทีก็ข่าวร้ายมาก่อน บางทีก็ข่าวดีมาก่อนเนาะ ข่าวดีก็คือน้องมะนาวเนาะ พาคนมาซอยดำนามื้อนี้พี่น้อง เป็นไผพี่น้อง มาเบิ่งมาชมกันเนาะ เซอร์ไพรส์ และข่าวร้ายพี่น้อง ข่าวร้ายก็คือ ตู้คำเนาะ ตู้คำ รถไถนาเดินตามของตู้คำ โครงเนาะ หรือว่าคันเลี้ยว มันบ่ติดพี่น้องเอ๋ยเนาะ หรือว่ามันบ่เกาะ หรือว่ามันบ่เกาะ ซึ่งมันหมุนอยู่ล้อเดียวเนาะ ตู้คำเลยเอาเมือแปลงแต่เช้าพี่น้องเอ๋ยเนาะ เมือซ่อมเมือแปลงแต่เช้าก็ยังบ่ได้แล้วดอก เออ นาก็ยังบ่ได้หลายดอกพี่น้องเอ๋ยเนาะ ก็ยังเท่านี้ แล้วก็เท่านี้ หม่องน้องมะนาวกับเขาอีแม่ดำหันขึ้นมา หนึ่ง สอง สาม สี่ ห้า หก หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 ไฮ่ ใส่ยัง แดงดินบ่ พอแล้ว เออ ใส่รองเท้า เอาลานพี่น้องเอ้ยเนาะ อยากลานดำไฮ่ดำนาก็ มื้อนี้แม่เพิ่นลงดำก็เลยให้ตู้คำเบิ่ง ว่ามาขึ้นไปต้มหน่อไม้ไว้เมื่อกี้เนาะ สิแกงหน่อไม้สู่น้องมะนาวกินพี่น้องเอ้ยเนาะ โห กะก็งามเลยพี่น้องเอ้ย ไปอยู่ผูกกับลุงไป พาเถอะพี่น้องเอ้ยเนาะ มื้อนี้ตู้คำมีคนมาซอยก็เฮ็ดจั่งใดรถไถตายพี่น้อง รถไถนาเดินตามของตู้คำเขาว่าแต่โค้งเนาะ โค้ง มันมีอาการสองสามมื้อเลยพี่น้องเอ้ยเนาะ รู้สึกว่ามื้อนี้แฮงกว่าเก่าก็เลยเอาเมือก่อน เพราะว่าย่านมันเป็นหนัก แต่ย่านเอาเมือบ่ได้พี่น้องเอ้ยเนาะ เพราะว่านาก็ไกลเติบพอสมควร หลายข้ามห้วยหลายห้วงหลายห้อง ก็เลยเอาเมือก่อน ย่านเอาเมือบ่ได้พี่น้องเอ้ยเนาะ ผู้พี่น้องเอ้ย แม่ แม่ ทำมาแล้ว เอามาแล้วมา สิเฮ็ดดอก มาพี่เด้อ นั่งกระดุงนี่ อ๋อ ผู้เนาะ แม่น้องมีนา เอาสบายดีทุกคน สบายดี เงียบกิ๊บพี่น้องเอ้ย เพราะว่าเพิ่นนั่นฮ้อนแดดมั้งนี่เนาะ เอาสิไว้ ฮ้อนแดดบ่ มาพี่ เอาพี่ พี่ นี่ไปผู้ห่มบ่าวไป น้องมะนาวเมือแล้วไปจักบ่ น้องมะนาวเมือแล้วบ่ เมือแล้ว โอ้ย น้องมะนาว มาเช้าก็ซ้ำมาสวยเนาะ เพราะว่ารถไถนาเดินตามของตู้คำตายพี่น้องเอ้ยเนาะ เครื่องจักรมันบ่ตายดอกพี่น้องเนาะ จักรยันมา แต่ว่าโค้งพี่น้องเอ้ยเนาะ มันก็หลายฟ้าหลายปี มันก็ทำให้เสื่อมเสีย ลูกหยอกลูกยาง โอ้ย หลายสิ่งหลายอย่างพี่น้องเอ้ยเนาะ นี่แหละ การทำนาก็ต้องมีการลงทุน มาเด้อ มาเด้อ พี่น้องเนาะ ป้าเธอผู้ อยากมาไว้ เป็นจั่งใดมื้อนี้ อ้ายสำลักไปใช้ อ้ายสำลักนะ ฮะ อ้ายสำลักไปใช้ ลักไปดิน ลักไปดินไง ลักเมือนำปู่ เมือซ่อมรถมาพี่เอ้ย ย่างมาได้บ่นี่ คุมแม่หัวนะ คุมหัวไว้ มันฮ้อนแดดนะ ให้อุ้มบ่ บ่ให้อุ้มบ่เดี๋ยวนี้ บ่ให้อุ้มอีก ป้าเธอ เก่งแท้เดี๋ยวนี้บ่ เอาคุมหัวไว้ ไป เออ ฮ้อนแดดแล้วจะงมหัวไว้นะพี่ ไป ย่างตามคันพี่ ไปหาน้องมะนาวไป ไปหาเอื้อยมะนาวไป มาปีนี้ น้องมะนาวเนาะ โอ้ย เห็นน้องมีนาอยู่ นั่งเทิงออกไป เดี๋ยวลุงไปซับอันนั้นก่อนเด้อ สบายดีน้องมะนาว เป็นไงปีนี้ ปีนี้เป็นไงนาตู้คำ โล่มบ่ จะตายเนาะ ป้า ตู้คำขาด ตู้คำไถก็จนสิตายน้องมะนาวเอ้ย เพิ่นดำนากับแจไผแจมันพี่น้องเอ้ยเนาะ ชื่อช่างกันแท้นี่บ่ บ่ น้องมะนาว บ่ได้เครียดกันติ บ่ติ พี่น้องเอ้ยเนาะ มื้ออื่นสิเดินแปลงสู่น้องมะนาวกิน มื้ออื่นสิไปตลาดพี่น้องเอ้ยเนาะ เพราะว่ามื้อนี้รถไถตาย บ่ได้ไปพี่น้องเอ้ย ซึ่งว่าสิไปตลาดแลง ซื้อเครื่องเอาไว้เนาะ รถไถตาย ก็เลยไปบ่ได้พี่น้องเอ้ย ไป เดิน เดี๋ยวไปขุดแจข้างหน้าก่อนเด้อ ก็น้องมะนาวเฮ็ดขังกันไว้เลยนี่เนาะ ดำมุมไผแจไผแจมันอันนี้เนาะ น้องมะนาวมาผู้เดียวแล้วบ่อันนี้นะ บ่ บ่ให้ไผดำได้บ่ ยันว่ามาผู้เดียว บ่ให้ไผดำ ได้ไผดำก็ดำได้เนาะ เป็นอะไรนาตู้คำกับนาป้า เจ้าอันไหนอ่อนกว่ากัน ตัวนี้ละอ่อน อันนี้อ่อนบ่ นั่นแหละใช่แล้ว อันนั้นแข็งบ่ อันนี้อ่อนเนาะ อ่อนจนว่ารถไถคาติ อ่อนแต่ไฮ่เดียวนี่จักบ่นาตู้คำก็บ่ จักแล้ววะเนาะ เดี๋ยวตู้คำจะขึ้นไปไถไว้ไฮ่หนึ่งอีกพี่น้อง ไฮ่น้อยเนาะ เพราะว่ารถไถเป็นรถไถน้าบ่าวพี่น้องเนาะ ยืมน้าบ่าวมา เพราะว่ารถของตู้คำโค้งมันน็อกพี่น้องเนาะ โค้งน็อก ไป เดี๋ยวลงไปขุดนี่ให้แจข้างหน้าให้คุณแม่ก่อนเนาะ คุณแม่เพิ่นจ่มดุเลยพี่น้องเอ้ย แม่นะขุดนะ รถไถมันไถบ่ได้พี่น้อง มันโล่มไฮ่นี่เนาะ ไปอยู่ห่มไป โอ้ ยากหลานพี่น้องเอ้ย ปีนี้เนาะ โอ้ น้องมีนา น้องมีนา สิลงดำนาบ่ ฮะ ทำไมไม่ลง นี่ อยู่ฮ่มนี่นั่งเย็นจ้วยๆ ป่านนี้ โอ้ย คักปานหยัง อยู่ฮ่มนี่เด้อ เออ นั่งถ่าดุงเด้อ นั่งลงบัดนี้ เออ เดี๋ยวดุงลงไปสับคะน้าก่อนเด้อ โอเคไหม โอเคไหมคะ โอเคค่ะ เดี๋ยว โอเคค่ะ เว้าดู โอเคค่ะ เออ ไม่กินได้ งอนนะ งอนดุนะ นั่งถ่าเด้อ เดี๋ยวสิหาพดไม้เฮ็ดซุ่มให้นั่งเด้อ เออ โดย เสร็จแล้ว เว้าดู โดย โดย ขาน้อย โดย ขาน้อย เสร็จแล้ว โดย ขาน้อย ฮะ โดย ขาน้อย ฮะ พี่น้องเอ้ยเนาะ เดี๋ยวตู้คำจะลงขุดแจ่คะน้าก่อนพี่น้องเอ้ย เพราะว่าทางนี้ยังบ่ได้ขุดเนาะ แม่นว่าสิดำทางนี้ก่อน ดำนาก็คือแบบคือช่างคือหยังกันซ้ำพี่น้องเอ้ยเนาะ ดำคนละมุมคนละแจ่พี่น้อง เดี๋ยวไปทำสัมภาษณ์แม่ก่อนเนาะ มันเป็นอะไรมื้อนี้ คือกันดำนาคนละมุมคนละแจ่ เครียดกันบ่เนาะพี่น้องเอ้ย ไถได้น้อยเดียวพี่น้อง คันนานี่มันโล่มเนาะ นี่รถไถ รถไถนาบ่าวนี่ซึ่งไปบ่ได้เลย ก็พี่น้องเอ้ยเนาะ ต่างกันอีหลีพี่น้องเอ้ยเนาะ อันนี้จักรอีหยังนี่พี่น้อง ช่างเพชรบ่ ช่างเพชรพี่น้องเอ้ยเนาะ คล้ายๆ โกลเด้นโบ ช่างเพชร ผ่านการตรวจสอบคุณภาพ จักรของตู้คำนี่เป็นยันมาเนาะ เป็นยันมา แต่ว่าโครงก็คล้ายๆ กัน โครงอันเดียวกัน จักรของตู้คำเป็นยันมา ซึ่งบ่ฮู้คือกันเนาะ การบืน การแรงมันก็สิต่างกัน ซึ่งไฮ่นี่นี่รถของตู้คำนี่ไถได้สบายเลยเนาะ แต่บ่เป็นหยัง แต่ว่าของน้าบ่าวนี่บ่ไปพี่น้องเอ้ย ค่าต่างกันเลยเนาะ เบิ่ง ถามคุณแม่ก่อน โอ้โห เกือบล้มพี่น้องเอ้ย สบายดีคุณแม่ เป็นไงคือ ดำนาหันก้นให้กันคนละมุมเด้อเจ อยากให้มันอัน ยันเบิดก้ายาว ยันเบิดก้ายาว เอามาลง โอ้ เอาแบบนี้เลยเนาะ เอาลงกระดูกบุ้งเนี่ยบุ้งเนี่ยบุ้งเนี่ยพุ้นละ เป็นตะปายพุ้นละ โอ้ย น้ำมือลังไหลลงดี เห็นว่ายังมาบ่ได้ ยังมาให้กันซะดอก บ่แม่นซะดอกพี่น้องเอ้ย เอา ไปดูคำ ไปขุดแจ่คะน้าเขาเด้อพี่น้องเด้อ เออ เดี๋ยวไปทำขุดแจ่คะน้าก่อนพี่น้อง โอ้ ปูหลายแฮง นี่ใช่บ่ หอในมีเศษ นั่งอยู่มีเศษนี่ มีทั้งแตนบ่นะ เบิ่งเช็ดชุ่มให้นั่งนี่ โอเคพี่น้อง แป๊บนึง เดี๋ยวเราจังถ่ายต่อเนาะ เพราะว่าโทรศัพท์ตู้คำฮ้อน แบตเบิดไว เดี๋ยวตู้คำลงไปขุดคันก่อนพี่น้องเลยเนาะ โอเคพี่น้อง ให้น้องมานะนั่งเบิ่งถ่าเด้อ โอเคปะ โอเคนะคะ โดย โดย เออ ไผสิอึ่ง ค่ะ ค่ะ โอ้ นี่ภาษาหยังนี่ ภาษาไทยบ่ โดย โดย ภาษาไทยบ่ ภาษาไทย โดย เฮ้ย ต่อ พี่น้องเอ้ยเนาะ หลังจากที่ว่าขุดคันแล้วเนาะ ซ่อมคะน้านี่พี่น้องเอ้ย หลังจากที่ว่าเฮาซ่อมแจ่นี่นะพี่น้องเนาะ ตู้คำบ่ได้ขุดลงหลาย เพราะว่า ถ้าเฮาขุดลงนี่ดินตรงนี้มันสิ มันนิ่มเด้อ มันอ่อน มันโล่ม มันบวมเนาะ มันบวมน้ำเนาะ ซึ่งเวลาฝนตกมาทำให้มันโยดลงเนาะ ตู้คำเลยบ่ถากหญ้าออกพี่น้องเอ้ยเนาะ ปกตินี่สิถากหญ้าออกเบิดทิมนี่เนาะ แต่ว่าถากบ่ได้ ถ้าถากแล้วมันสิโยดพี่น้องเอ้ยเนาะ เพราะว่ามันดินอ่อน ผู้น้องมะนาวกับแม่น้องมีนาเนาะ ผู้เพิ่นยังดำอยู่ผู้พี่น้องเอ้ย มาซอยเนาะ น้องมะนาวมาซอยมื้อนี้พี่น้องเอ้ยเนาะ ก็คือว่าหั่นแหละพี่น้องเอ้ยเนาะ มื้อนี้ก็ดำเบิดก้าอันนี้ก็แล้วดอกพี่น้องเอ้ย เพราะว่า ฮะ เออ ไปไว้ ห้อยไว้เด้อ เพราะว่ามื้ออื่นน้าบ่าวเราก็ดำแล้วเนาะพี่น้อง เพราะมื้ออื่นน้าบ่าวเราก็ดำ เพราะมื้อนี้นะลูกก้า ตู้คำก็เอารถเรามาไถถ่า ถ้ารถลูกค้าเนาะ เพราะว่ารถตู้คำพังพี่น้องเอ้ยเนาะ รถตู้คำพัง เอ้า พี่น้องเอ้ยเนาะ จั่งใดกะว่ากันใหม่อีกรอบหนึ่งเนาะ เดี๋ยวตู้คำจะต่อว่าขึ้นอยู่เถียง ขึ้นไปนั่งคุยนั่งลมกับน้องมะนาวสักครู่เนาะ ตอนนี้ตู้คำก็สิขอหยุดกล้องไว้ก่อน แล้วก็จะไปไถตะกร้าไว้ก่อนพี่น้องเอ้ยเนาะ เพราะว่าตะกร้าจะต้องไถบวมน้ำไว้พี่น้องเอ้ยเนาะ ต้องไถบวมน้ำไว้พี่น้อง เพราะว่ามันกล้ายังน้อยหนึ่ง โอเคเนาะพี่น้องเนาะ โอเคพี่น้องเอ้ยเนาะ ตัดภาพมา โอ้ย แกงหน่อไม้เนาะ ตู้คำแกงหน่อไม้เองเลยมื้อนี้เนาะ จัดการเลยกับสิแกงไก่พี่น้องเอ้ยเนาะนะ สิแกงไก่สู่น้องมะนาวกินมื้อนี้เนาะ น้องมะนาวเนาะ โอ้ น้องมะนาวถ่าอยู่พี่น้อง เป็นไงน้องมะนาว เป็นไงดำนามื้อนี้ ธรรมดา ธรรมดาอีกเลย อ๋อ คือเสียงแหบแท้เด้ แต่ว่าคนสู้ชีวิตอีหลีเนาะพี่น้องเอ้ย ธรรมดาเพิ่นว่าเนาะ สบายจิ๊บๆ ช่ำนี้ว่ะ หน้าป้าแห้งๆ กว่านี้ว่าซั่น ป้าป้าหน้าดินทรายเนาะ ถึงไฮ่อ่อนแล้วเนาะ ถึงไฮ่ดุมพี่น้องเอ้ยเนาะ บ่ดินทรายกะสองไฮ่ได้ แข่งเขาสองไฮ่ดุมมันก็ กินได้เป๊ปซี่นะ กำลังแกงหน่อไม้พี่น้องเอ้ยเนาะ ตู้คำแกงหน่อไม้สู่น้องมะนาวกิน มาเช็ดเลือดแปลงมื้ออื่นพู้นแหละพี่น้องเอ้ยเนาะ นี่พี่น้องเอ้ยเนาะ ประกาศไทยยังนะ ป้าพี่น้อง ไก่อันนี้เนาะ สิแกงไก่สู่น้องมะนาวกิน มีจะได้รถตัว ป้าเถอะพี่น้อง น้องมะนาวก็เมื่อยเนาะ เอ้า จะได้เฮากะจะจบคลิปเลยแหละพี่น้องเอ้ยเนาะ ผู้สบายดีลัง ไปดิ ไปได้รถไถตายเลยบ่ มันมีหยังเสียแน่ รถไถเดินตาม มีแตกนะ ว่าดีอยู่ มีปัญหาได้แตก ประมาณจักพัน บ่ฮู้ บ่ฮู้ เออ สองคนตอนเช้า 11 โมง โอ้เนาะ ยังสองคน ดำตอนจะขึ้นเขาจะถามไว้ก่อน กินข้าวเที่ยงแล้วบ่ ข้าวเที่ยงนะ ข้าวเช้านะ ไปดู พุ่น 9 โมง 9 โมง น้องมะนาวไปดำนาป้านะ ไปลืมกิน ไปดำนาป้านะ สองคน 11 โมง 11 โมงพอดีเขาลูกไปตอนเช้าไง กินจนฮอด 11 โมงพอดี ค่ำมาโดด ค่ำก็บ่ขึ้นเลย เอาน้ำพริกแมงดาไปห้อยมันก็เขาก็บ่กินมื้อนี้ดำ เอาน้องมะนาวลงไปฮอดตอนเช้า กินข้าวเช้าจังลงบ่ หรือว่าไง กินข้าวเช้าก่อนจะลง แล้วก็ฮอด 9 โมงก็ขึ้น หรือว่าเที่ยง 12 โมงพุ้นแหละเนาะ เพิ่นแล้ว เพิ่นแล้วติเจ้า แล้วเพิ่นแล้ว เพิ่นพัก 9 โมง 9 โมงมันยังอิ่มอยู่เนาะ 9 โมงเนาะ บ่ กินข้าวเช้านะ 9 โมง เออ บ่ได้ขึ้น 12 โมง เออ 9 โมง เอา โอเคจ้ะพี่น้องเอ้ยเนาะ เออ 9 โมง เดี๋ยวจังเอาบรรยากาศนั้นเนี่ย แล้วอันนี้ ไปแกงหน่อไม้ก่อนจ้ะ เอา สบายดีทุกคน สบายดีไหม สบายดีน้องนะ สบายดีไหม สบายดี นอนคักก็ดีเนาะ เดี๋ยว สบายดีดัง สบายดี โอเค น้องไม่น่านอนเลยพี่น้องเอ้ยเนาะ ผู้จะมุ่งผู้ อ่ะ เดี๋ยวตู้คำให้กินก่อนบาดนี้พี่น้องเอ้ยเนาะ ก็ขอบบุญขอบคุณหลายๆ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์กดซับสไครบ์ให้ตู้คำเนาะ ขอบบุญขอบคุณหลายๆ พี่น้องผู้ ตู้คำแกงหน่อไม้สู่น้องมะนาว แกงไก่พี่น้องเอ้ยเนาะ ผู้หน่อไม้ โอ้ย พี่น้องเอ้ยเนาะ เอา โอเค พี่น้อง ตู้คำกะขอบบุญขอบคุณที่เข้ามาเบิ่งมาชมเนาะ กดไลค์กดแชร์ให้ ตู้คำก็คือสิได้ขอตัวกล่าวคำว่าสำบายดีและสวัสดีครับ